మై ఛానల్ కెనడా విహారీ. సో మేము ఇక్కడ ఫాల్స్కి వచ్చాము. స్నో సీజన్లో ఫాల్స్ ఎలా ఉంటుందో మీకు చూపిస్తా. సో మీరు కూడా ఎక్స్ప్లోర్ చేసేసేయండి నాతో పాటు స్నో సీజన్లో అసలు వాటర్ ఫాల్స్ ఎలా ఉంటాయి అనేది. సో ఇక్కడ మీకు కనిపిస్తుంది కదా, ఇది మొత్తం ట్రైల్ అనమాట. అదే మనం నడుచుకుంటూ వెళ్ళాలి ఫాల్స్ వరకు. సో ఇదంతా నడుచుకుంటూ ఎక్స్ప్లోర్ చేయడానికి చాలా బాగుంది వ్యూ. ఎందుకంటే ఇది మొత్తం ఫారెస్ట్ ఏమంటారు చెట్లతో కవర్ అయిపోయి ఉందన్నమాట. మీకు అక్కడ చూస్తే మధ్యలో పాత్ కనిపిస్తుంది కదా, ఆ పాత్ అనేది ఐ మీన్ వాటర్ అనేది పాస్ అవుతుంది ఆ పాత్లో నుంచి. సో ఆ వాటర్ అనేది ఇక్కడ నుంచి ఫాల్స్ వరకు వెళ్ళిపోతుంది అనమాట. అండ్ యాక్చువల్గా మేము స్నో సీజన్లో నడుస్తామో లేదో, అసలు వెళ్తామో లేదో అనుకున్నాము. బట్ చాలా క్లైమేట్ అయితే చాలా బాగుంది. ఎందుకంటే మేము అంత దూరం నడిచాము కదా, అసలు అంత చలిగా లేకుండే మేము వెళ్ళినప్పుడు. జాకెట్స్ వేసుకున్నప్పుడు కూడా కొంచెం కంఫర్టబుల్గానే ఉండే వాక్ చేయడానికి. సో మొత్తానికైతే వెళ్ళిపోయాము. అండ్ ఆ వ్యూ చూస్తే అసలు ఆ స్నో ఎంత క్యూట్గా ఉంది కదండి, అసలు చాలా క్యూట్గా అనిపించింది దగ్గర నుంచి చూస్తే. ఇంకా ఫన్ ఉంది దాంతో ఆడుకోవడం అవన్నీ చాలా ఫన్ ఉండే. అండ్ ఇక్కడ మొత్తం ట్రైల్ అనేది చాలా తక్కువే ఉంది, వేరే వాటితో కంపేర్ చేసుకుంటే కొంచెం తక్కువే ఉంది నడవడానికి. అండ్ ఇక్కడ క్లియర్ వ్యూ కనిపిస్తుంది కదా, రివర్ అనేది పాస్ అవుతున్నాయి కదా వాటర్ ఇక్కడ నుంచి. సో ఇది దగ్గర నుంచి తీసిన వ్యూ అనమాట, వాటర్ అనేవి ఎలా పాస్ అవుతుందో అదంతా చూపించడానికి మీకు. సో అది మొత్తం స్నోతో ఫుల్ చాలా బాగుంది. దగ్గర నుంచి చూస్తే ఇంకా ఎక్స్పీరియన్స్ వేరే ఉండే. సో వచ్చేస్తుంది వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోతున్నాము. సో ఫైనలీ వచ్చేసాం వాటర్ ఫాల్స్ దగ్గరికి. అసలు చూసారా ఎంత బాగుందో వాటర్ ఫాల్స్. అసలు స్నో మొత్తం కవర్ అయిపోయి ఫారెస్ట్ మొత్తం చెట్ల మధ్యలో ఈ ఫాల్స్ అనేటివి అసలు సూపర్బ్ ఉండే. దగ్గర నుంచి చూస్తే ఆ ఎక్స్పీరియన్స్ ఇంకా వేరుండే. మీకు ఈ వీడియోలో క్లియర్గా కనిపిస్తుందో లేదో తెలియదు, కానీ దగ్గరలో అయితే సూపర్ ఉండే. అండ్ అక్కడ యాక్చువల్గా స్నో సీజన్లో మేము అసలు ఎక్స్పెక్ట్ చేయలేదు ఇలా ఉంటుందని. మొత్తం ఫ్రోజ్ అయిపోయి ఉంటుందేమో అనుకున్నాం ఫాల్స్. సో చూసారా, ఆ లీవ్స్ అన్నీ కూడా ఫ్రోజ్ అయిపోయినాయి కదా, సో అవి ఫాల్స్ కూడా ఫ్రోజ్ అయిపోతాయి అనుకున్నాం. బట్ సర్ప్రైజింగ్లీ అవి చాలా బాగుండే ఫాల్స్ అనేటివి. చూసారా, మీకు పక్కన మొత్తం ఫ్రోజ్ అయిపోయినట్టు కనిపిస్తుంది ఆ వీడియోలో, అటు సైడ్ ఫాల్స్కి అటు సైడ్. సో ఫాల్స్ కూడా ఫ్రోజ్ అయిపోతుంది అనుకున్నాం. బట్ చాలా బాగుంది ఫ్రోజ్ అవ్వకుండా. మొత్తానికి బాహుబలి మూవీలో ఆ వాటర్ ఫాల్స్ ఎట్లయితే ఉంటాయో అదే ఎక్స్పీరియన్స్ వచ్చింది. అండ్ మా ఫ్రెండ్స్ అందరూ కలిసి స్నోలో ఆడుకున్నాం అనమాట. ఆ క్లిప్ కూడా యాడ్ చేస్తే ఫన్నీ ఉంటుందని. అండ్ ఎక్కడికైనా ప్లేసెస్కి వెళ్తే మనకు ఒక పిచ్చి ఉంటుంది కదా, లైక్ వీడియోస్ ఫొటోస్ దిగడం. సో అలా స్లో మోషన్ వీడియో ఒకటి తీసుకున్నాను నా గురించి. లైక్ ఓవరాల్ ఫాల్స్తో ఒక చిన్న వీడియో యాడ్ చేస్తే బాగుంటుంది కదా అని చెప్పేసి నేను ఒక చిన్న వీడియో బిట్ యాడ్ చేస్తున్నా. అండ్ మనకంటూ మనం ఒక టైం ఇచ్చుకోవాలి కదా అప్పుడప్పుడు. లైక్ లైఫ్లో చిన్న చిన్న ఆనందాలు ఇవన్నీ ఉంటాయి కదండి. సో అలా నాకు ట్రావెల్ చేస్తూ ఎక్స్ప్లోర్ చేయడం చాలా ఇష్టం ప్లేసెస్ని. సో అలా స్నోలో ఆడుతుంటే ఒక చిన్న డిఫరెంట్ వరల్డ్లోకి వెళ్ళిపోయినట్టు అనిపించింది. ఫైనలీ మీరు కూడా నాతో పాటు ఫాల్స్ అనేది ఎక్స్ప్లోర్ చేశారు కదా స్నో సీజన్లో. యాక్చువల్గా ఈ క్లిప్ చాలా బాగుంది. డ్రైవ్ వెళ్తున్నప్పుడు మేము ఇది మొత్తం మౌంటైన్స్తో కవర్ అయిపోయి మధ్యలో మొత్తం స్నో కనిపిస్తూ చాలా బాగుండే. రియల్గా చూస్తే చాలా బాగా అనిపించింది. అండ్ యాక్చువల్గా మేము కార్ పార్క్ చేసింది అక్కడ మొత్తం స్నో ఉండడం వల్ల అది బయటికి తీయడానికి చాలా టైం పట్టింది. ఎన్నో ట్రయల్స్ తర్వాత ఎంతోమంది ట్రయల్ చేసి లాస్ట్ బయటికి వచ్చింది.
యాహ్! ఇలాంటి ప్లేసెస్ ఎక్స్‌ప్లోర్ చేస్తే చాలా బాగా అనిపిస్తుంది. ఎందుకంటే మనకి ఎలా ఉంటదో తెలుసుకోవాలనుకుంటాం గదా! సో, అలాంటివి అందుకే ఎక్స్‌ప్లోర్ చేస్తూ ఉంటే మనకి ఐడియా వస్తుంది ఎలా ఉంటదో అనేసి. సో, నేనైతే చాలా ఎంజాయ్ చేశాను. మీరు కూడా ఎంజాయ్ చేశారనుకుంటున్నాను. అండ్ ఈ ఫాల్స్ వచ్చేసి హాక్స్ ఫాల్స్ ఒంటారియోలోనే ఉంటుంది. సో, ఎవరైనా వెళ్ళాలనుకుంటే ఒంటారియోలో ఉన్నవాళ్ళు డెఫినెట్‌గా ఎళ్ళండి. చాలా బావుంది. యాహ్! సో, ఆహ్, మీరు గూడా ఇలాంటి ప్లేసెస్ ఎక్స్‌ప్లోర్ చేస్తూ ఉండండి. అండ్ నాకు గూడా కొంచెం టైం ఉండకపోవడం వల్ల నేను ఎక్కువ వీడియోస్ చేయలేకపోతున్నాను. బట్ ఐ విల్ ట్రై మై లెవెల్ బెస్ట్ టు అప్‌లోడ్ ఫ్యూ వీడియోస్. అండ్ ఇక్కడొచ్చేసి నైట్ అయిపోయింది. మేము వేరే మధ్యలో సిటీస్ ఉంటాయి కదా! సో, మధ్యలో చిన్న చిన్న టౌన్స్‌లో సో, అక్కడ ఈ వీడియో తీశాను. అక్కడ గూడా సిటీస్‌లో గూడా ఐ మీన్ విలేజెస్‌లో గూడా సిటీస్ లాగా చాలా బాగా కన్‌స్ట్రక్ట్ చేశారు. బిల్డింగ్స్ అనేటివి కొంచెం డౌన్ టౌన్ ఏరియా లాగా ఉండే. బట్ క్లియర్‌గా కనిపించట్లేదు ఈ వీడియోలో. అండ్ యాహ్! మీకు గనుక ఈ వీడియో నచ్చుంటే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ కెనడా విహారీ. ఇలాంటి వీడియోస్ చేయడానికి ట్రై చేస్తూ ఉంటాను. అండ్ కీప్ స్మైలింగ్. బాయ్.